안녕하십니까. 저는 기정입니다. 제가 오늘 이렇게 조용히 오프닝을 하는 이유는 이상한 소리가 들려라는 공포 탈출 맵을 하기 때문입니다. 근데 이게 그렇게 공포 탈출 맵은 공포 탈출 맵 같진 않아서요. 안 무서울 것 같은데? 어쨌든 시작해보도록 하죠. 플레이를 하기 전에 필도. 블럭을 부수면 안 돼요. 레스톤 스토리 맵을 이탈하지 마세요. 밝기는 최고로. 난이도는 일단 난이도는 해줬고요. 밝기는 최대로. 레드스톤 토치를 함부로 떼지 마세요. 멀티는 안 될 수도 있습니다. 죽지 마세요. 솔직히 난이도 끄면 그렇게 안 무섭진 않나? 언제부터인가 우리 집에서 이상한 소리가 들리기 시작했다. 난 이 소리의 정체를 다시 할게요. 언제가 보인 나 오늘 왜 이러지? 제가 오늘 생일입니다. 그리고 여러분, 그래서 제가 아끼던 탈출맵을 가져온 건데요. 진짜 시켜보도록 하겠습니다. 언제부터인가 우리 집에서 이상한 소리가 들리기 시작했다. 난 이 소리의 정체를 찾고 싶다. 두 번. 어떻게 나간지 모르겠다. 뭔가 이거를 타고 여기 나야 될 것 같다. 주방이 왜 이러지? 꼭 누가 왔듯이 페로가 타고 있다. 여기 그냥 타는데 피? 얘는 뭐지? 무섭다. 안 무서워. 난 안 무섭다. 거실로 가보자. 뭐야? 왜 텔레비전이 켜져 있지? 집에는 나밖에 없고 집에는 나밖에 없고 난 안 켰는데 이게 어떻게 되는 일이지? 뭐가 액자 뒤에 통로가 있을 것 같다. 역시 맞았다. 지금 가면 안 될 것 같은 느낌이다. 저기도 나중에 가야 될 것 같은 느낌이다. 일단 여기부터 가는 게 훨씬 좋겠다. 저긴 뭐 없겠지? 이런 통로가 왜 있는 거지? 이런 통로가 왜 있는 거지? 문제는 다시 올라갈 수가 또 이 소리군. 지금은 일단 나가봐야겠어. 입구가 있으면 출구도 있는 법. 레버가 필요하네. 부술 수 있는 레버입니다. 부수는 게 좋겠다. 제가 길치가 아닙니다. 이상한 소리 들린 뒤로 이 길이 생긴 건가? 이상한 소리가 들린 뒤로 이 길이 생긴 건가? 불이 역시 켜졌네. 근데 어디서 켜지는 거지? 오케이. 이상한 소리가 들린 뒤로 이 길이 생긴 건가? 으악, 잘못 잡았다. 일단 줄을 찾은 뒤에 밖으로 나가야겠어. 이 레버를 누르면 나갈 수 있겠지? 레버 3개를 다 올려주세요. 올리면 되죠? 올리고. 와, 오늘 또 내 생일이라고 오늘 휴대폰에서 렉이 안 걸리나. 근데 내가 제일 못하는 게 이건데. 사다리 타기. 죄송합니다. 제가 이걸 잘 못해요.
으아. 네, 10분 후 됐습니다. 제가 이런 걸 왜 못하는지. 꺼져, 박쥐. 껴도록 하죠. 달리자. 할 수 있어. 흡. 여기가 뚫렸네. 출구가 있을까? 출구다! 소리는 밖에서 나니 밖으로 나가봐야겠어. 잠시만. TV에 어째서 다이라 적혀 있는 거지? 저기 열려있다. 다이. 왼쪽으로 가자. 저쪽에서 소리가 났어. 일로 한번 가보죠. 역시 아니구나. 내 예상이 틀린 거구나. 난 다른 엔딩이 있을 줄 알았는데. 도로다. 뭐지? 설마. 벌써 엔딩 아니야? 단편인데? 스토리 진행을 위해 머리를 죽어주세요. 시체가 내는 소리를 들은 건가? 그러면 죽죠. 빨리 죽었죠. 좀 많이 느리네요. 우와, 조금만 더 죽으면 되겠다. 됐어, 오케이. 안녕? 누구예요? 제가 왜 여기 있죠? 너는 내가 누군지 알려줄 수 없어. 너가 여기 있는 이유는 넌 차에 치였어. 난 그 모습을 봤는데? 그건 네가 죽었지만 너는 계속 살고 싶다고 했어. 그래서 1주간 살려줬지. 기억을 지우고. 아, 그래서 그렇구나. 여기는 어디야? 여기는 천국이야. 이제 넌 여기서 살면 되는 거야. 죽었지란 말이야. 해피엔딩. 네, 이렇게 오늘 공포탈출맵까지 전혀 공포탈출맵 같지 않았던 공포탈출맵 끝났습니다. 제가 이제부터 너무 막연한 오프닝을 안 할 겁니다. 저도 좀 아닙니다. 네, 어쨌든 공포탈출맵 이상한 소리가 들려 탈출맵 오늘 이렇게 막을 내도록 하겠습니다. 오늘 제 생일이기 때문에 특별히 동영상을 다른 탈출맵을 한 개 더 가져오겠습니다. 네, 그러면 안녕히 계세요.